2011년 이래 남가주에 최악의 강풍이 불어닥쳤습니다. 이런 가운데 퍼시픽 팰리세이드 지역에서는 산불이 빠르게 확산 중입니다. 중국 티베트 지역에서 규모 6.8의 강진으로 사상자 수가 급증하고 있습니다. 트럼프 당선인이 파나마 운하와 그린란드 소유를 위해 군사적, 경제적 강압을 사용할 가능성도 배제하지 않을 것이라고 밝혔습니다. 페이스북을 운영하는 메타가 팩트체킹을 폐지한다고 발표했습니다. 윤석열 대통령에 대한 체포영장 유효기간이 연장됐지만 집행 가능성은 여전히 의문입니다. 시청자 여러분 안녕하십니까? KBS 아메리카 뉴스입니다. 남가주에 2011년 이래 최악의 강풍이 불어닥치면서 피해가 늘어나고 있습니다. 이런 가운데 퍼시픽 팰리세이드 지역에서는 산불까지 발생해 주민들에게 대피령이 내려졌습니다. 윤범수 기자가 보도합니다. 산불은 오늘 오전 10시 30분경 1100블럭 노스피에드라 모라다 드라이브 인근 주택가 뒤쪽에서 처음 시작됐습니다. 강풍을 타고 무섭게 번지기 시작한 산불은 발화 1시간 만에 200여 에이커를 태우고 계속 확산 중입니다. 동쪽으로 러스티 캐년과 서쪽으로 토펜가 캐년 지역 일대 주택가에는 강제 대피령이 발령됐습니다. 또 말리부 동쪽 라스플로레스 지역 주민들에게도 대피령이 내려진 상태입니다. LA 소방당국은 산불 이동 지역을 따라 100여 명의 소방 인력을 긴급히 배치했지만 아직 불길을 잡기에는 역부족인 상황입니다. 정확한 피해 집계 역시 아직까지 가늠하기 어려운 상황인데 이미 일부 주택들에 산불이 옮겨붙은 상황입니다. 이번 산불은 남가주 지역에 최악의 강풍이 일고 있는 가운데 발생했습니다. 국립기상청은 오늘부터 시작해 강력한 산타에나 바람이 내일까지 이어질 것으로 예보했는데 지역에 따라 시속 50에서 80마일, 산간 지역에는 최고 시속 100마일에 달하는 강풍이 일었습니다. 이번 바람의 세기는 지난 2011년 이후 가장 강력한 것으로 관측됐습니다. 강풍과 산불로 인한 정전 우려도 커졌습니다. 남가주 에디슨사는 6개 카운티 41만여 가구의 단전 가능성을 경고했습니다. 지역별로 산타모니카 말리부 통합교육군은 말리부 지역의 모든 학교에 휴교령을 내렸고 LA 통합교육군의 일부 학교들도 오늘 수업들을 조정했습니다. LA 동물원도 오늘 하루 문을 닫았습니다. 국립기상대는 또 강한 바람이 오늘 밤부터 수요일인 내일 오전까지 정점에 이를 것으로 예상하고 있습니다. 또 주요 산간 지역을 중심으로 산불 위험 적색 경보를 목요일까지 발령한 상태입니다. 남가주 대기정화국 역시 내일 오후 6시까지 강한 바람으로 인한 먼지주의보를 내렸습니다. 각 지역 시와 소방당국은 가급적 야간 운전이나 보행을 자제할 것과 나무나 전신주의 추락, 바닥에 떨어진 전선 등에 각별히 주의할 것을 당부했습니다. KBS 뉴스 윤범수입니다. 중국 티베트 지역에서 규모 6.8 강진으로 사상자 수가 급증하고 있습니다. 김양순 기자가 보도합니다. 무너져 내린 건물 속에서 소방관들의 구조 작업이 한창입니다. 간간히 구조된 이들이 보이지만 원래 있던 시가지는 형체를 알아보기 어렵습니다. 현지 시각 어제 오전 9시 중국 당국 관측 6.8, 미국 지질조사국 관측 7.1 규모의 지진이 중국 티베트 시장 자치구를 덮쳤습니다. 히말라야 산기슭의 작은 도시가 강진을 견디지 못하고 무너져 내렸습니다. 第一次这么大的地震，我天花板都掉了，我操，监控也砸坏了。 중국 당국은 어제 저녁 7시 기준 최소 126명이 숨지고 188명이 다쳤다고 밝혔습니다. 진원지 주변 20km 안에 주민은 6,900여 명이 살고 있고 가옥 3,600여 채가 파손된 것으로 집계되는 만큼 피해는 더 늘어날 수 있습니다. 이 지역에서는 칭짱구원 단층 활동의 영향으로 1950년대 이래 규모 6 이상의 강진이 20여 차례 발생했습니다. 이번 지진은 이 가운데에서도 지난 5년 내 가장 강력한 수준으로 인근 네팔과 부탄에서도 진동이 감지됐을 정도입니다. 여진 발생 가능성에 있어 추가 피해도 우려됩니다. 再次发生5级或者5级多的地震是都是完全可能的。
중국 당국은 구조대를 급파하고 담요와 천막 등 이재민 구호 물자를 조달하고 있습니다. 하지만 피해 지역이 평균 해발 4,000m가 넘는 고산지대인데다 당분간 최저 기온이 영하 18도까지 떨어질 것으로 예보돼 이재민 구호에도 난항이 예상됩니다. KBS 뉴스 김양순입니다. 트럼프 당선인이 파나마 운하와 그린란드 소유를 위해 군사적, 경제적 강압을 사용할 가능성도 배제하지 않을 것이라고 밝혔습니다. 김지수 기자입니다. 대선 승리 이후 두 번째 기자회견에 나선 트럼프 당선인. 미국의 경제안보와 국가안보에서 파나마 운하와 그린란드의 중요성을 거듭 강조하며 통제권 확보를 위해 군사적, 경제적 강압 수단도 배제하지 않을 거라고 말했습니다. No, I can't assure you on either of those two, but I can say this: we need them for economic security. 트럼프는 일기 행정부 시절부터 덴마크 정부를 향해 북극의 그린란드를 팔라며 인수 의혹을 보여왔습니다. 덴마크는 거래할 생각이 없다며 불쾌감을 드러냈지만 최근엔 그린란드가 독립에 대한 열망을 드러내기도 했습니다. 이에 트럼프는 그린란드 주민들이 독립이나 미국 편입을 투표로 결정할 경우 덴마크가 방해한다면 매우 높은 관세를 부과할 거라고 엄포를 놨습니다. 여기에 장남인 트럼프 주니어까지 그린란드를 방문해 영토 편입 행보를 본격화하고 있다는 분석이 나옵니다. Just really excited to be here. Awesome country. The scenery coming in was just spectacular. So just very excited to be here. Thank you. 트럼프 당선인은 파나마 운하에 대해서도 미국 선박의 통행료가 과도하게 비싸다며 미국이 소유권을 가지고 와야 한다는 주장을 반복했습니다. 특히 중국이 파나마 운하를 장악하고 있다면서 운하 소유권을 반환한 고 지미 카터 전 대통령을 비판하기도 했습니다. He was a very fine person, but that was a big mistake. Giving the Panama Canal to Panama was a very big mistake. 현지 언론들은 트럼프의 영토 편입 관련 발언들이 단순한 엄포가 아니라 중국에 대한 견제와 자원 선점을 위한 의도적 노림수라며 향후 외교 문제로 비화할 수도 있다고 분석하고 있습니다. 워싱턴에서 KBS 뉴스 김지숙입니다. 항공사 여객기 랜딩 기어에서 시신 2구가 발견돼 당국이 조사에 나섰습니다. 플로리다주 공항에서 점검을 받던 젯블루 여객기 랜딩 기어 수납 공간에서 시신 2구가 발견됐습니다. 여객기는 뉴욕에서 출발해 플로리다에 도착했습니다. 시신들의 신원은 밝혀지지 않은 가운데 젯블루 측은 그들이 어떻게 항공기에 접근했는지와 신원 등에 대한 조사가 진행 중이라며 당국과 긴밀히 협조하겠다고 밝혔습니다. 항공기 랜딩 기어 쪽에서 시신이 발견되는 일은 종종 있는데 지난달 유나이티드 항공 여객기 랜딩 기어에서 시신 1구가 발견됐고 과거에도 미립국을 위해 랜딩 기어에 몰래 숨어 들어가는 사례가 있었습니다. 호텔방에서 한 여성이 시신으로 발견된 가운데 약혼남이 용의자로 체포됐습니다. 벤츄라 카운티 쉐리프국에 따르면 어젯밤 10시 45분쯤 사우즈녹스 지역 팜 가든 호텔에서 사망 관련 신고 전화가 걸려왔습니다. 출동한 경찰은 호텔방에서 여성 시신을 발견했고 현장에 있던 여성의 약혼남을 체포했습니다. 이 남성은 경찰에 신고해 자신이 약혼녀를 죽였다고 자백했습니다. 수사당국은 사건 경위와 여성의 사망 원인을 조사 중입니다. 페이스북을 운영하는 메타가 팩트체킹을 폐지한다고 발표했습니다. 마크 저커버그 CEO는 오늘 정책을 단순화하고 표현의 자유를 회복하는 데 집중하려 한다고 밝혔습니다. 이어 팩트체커를 없앨 것이라고 밝혔습니다. 저커버그의 이 같은 발표는 소셜미디어 자체 콘텐츠 검열 기능을 없애려는 트럼프 대통령 당선인 요구에 부응하는 것으로 볼 수 있습니다. 트럼프 당선인과 그의 강성 지지자들은 소셜미디어가 주로 우파의 주장에 과도한 검열의 칼날을 들이댄다고 주장해왔습니다. LA 통합교육부가 캠퍼스 안에서 학생들의 휴대전화 사용을 2월부터 전면 금지합니다. LA 통합교육부 초중고교에 재학 중인 5만 5천여 명의 학생과 교사들은 오는 2월 18일부터 교내에서 휴대폰 사용이 전면 금지됩니다. 학생들은 수업이 진행되는 시간 중 휴대폰이나 스마트워치, 스마트 안경 등의 기기를 사용할 수 없고 사물함에 따로 보관해야 합니다. 단 비상시나 장애가 있을 경우 통역이 필요하다면 예외가 적용됩니다. 어바인 지역 한 중학교 교사가 성인과 음란 문자 메시지를 보냈고
미성년자와 만남을 요청한 혐의로 체포됐습니다. 어바인 경찰에 따르면 지난 5일 저녁 온라인상에서 범죄 행위를 저지르는 이들을 폭로하는 한 사설단체가 어바인 경찰서로 연락했습니다. 이 단체는 온라인상에서 14살 소년으로 가장해 44살 에릭 라이드 쥐어처와 대화를 나눴다고 신고했습니다. 문자 메시지는 성적인 내용이었고 이어 쥐어처는 이 미성년자를 만나고 싶다고 요청했습니다. 어바인 경찰은 영장을 발부받아 집에서 미성년자와 만나 성행위를 하려 대화를 시도한 혐의로 쥐어처를 체포했습니다. 어바인 통합교육부는 쥐어처에게 정직 처분을 내렸습니다. 한국 소식입니다. 체포영장 유효 기간이 연장됐지만 집행 가능성은 여전히 의문입니다. 문예슬 기자가 보도합니다. 대통령 관저로 향하는 1차 관문으로 꼽히는 하얀 철문. 철문 앞뒤로 버스 여러 대가 배치돼 있습니다. 공수처 수사관들이 우회로로 선택했던 곳엔 날카로운 철조망이 설치됐습니다. 대통령 경호처가 시설을 보강하면서 관저가 마치 요새처럼 변한 겁니다. 오동훈 공수처장은 2차 체포영장 집행은 더 철저히 준비하겠다고 강조했습니다. 2차 영장 집행이 마지막 영장 집행이라는 그 비장한 각오로 철두철미하게 준비해서 경찰은 만약 경호처 직원이 또다시 막아서면 현행범 체포하는 방안을 검토하고 있습니다. 이 경우 경호처 직원은 특수공무집행 방해죄로 처벌받을 수 있는데 저지 과정에서 부상자가 생기면 벌금형 없는 유기징역형이 내려집니다. 경호처 인력의 숫자와 전문성 등을 감안할 때 경찰 특공대 투입도 거론됩니다. 특공대가 헬기라든가 다른 방법으로 바로 3차 저지선 위쪽으로 들어가는 방법들도 좀 있을 것 같고요. 윤 대통령의 대응도 변수입니다. 체포의 정당함을 다투는 체포 적부심을 신청할 수 있지만 이는 일단 집행에 응한 뒤 택할 수 있는 방안입니다. 법관이 발부한 영장이 집행되지 않는다는 것은 법치주의에 대한 중대한 위협이자 도전이라고 생각합니다. 한편 박종준 경호처장은 어제까지 출석하란 경찰 요구에 응하지 않았습니다. 경찰은 박 처장에게 모레 조사를 받으라고 세 번째 출석 요구를 했습니다. KBS 뉴스 문예슬입니다. 항공기 참사 소식입니다. 사고 당시 조류 충돌이 있었다는 사실이 처음으로 밝혀졌습니다. 이승철 기자가 보도합니다. 로컬라이저 둔덕 관련 핵심 쟁점은 해당 시설이 활주로의 종단 안전구역 안에 포함되느냐입니다. 포함되면 국토부 고시에 따라 부러지기 쉬운 재질로 만들어야 합니다. 지금까지 국토부는 로컬라이저가 종단 안전구역에 포함되지 않아 단단한 콘크리트 둔덕이 규정상 문제없다고 밝혀왔습니다. 이번에는 미국 항공청 FAA의 규정을 들고 나왔습니다. 미국은 안전구역에 로컬라이저를 포함하지 않는다는 겁니다. 그러나 국토부 고시나 국제민간항공기구 아이카오 규정은 다릅니다. 종단 안전구역이 로컬라이저까지라고 명시돼 있습니다. 국토부는 다만 규정 위반 여부와 관계없이 안정성 확보를 위해 개선 방안을 찾겠다고 밝혔습니다. 공항시설 관련 법령 체계가 복잡하여 해석에 혼선이 있는 부분은 현재의 법령과 제도를 점검하여 부족한 부분은 개선해 나가겠습니다. 로컬라이저 시설의 규정 위반 논란의 핵심을 또다시 피해간 국토부. 전문가들은 무항공항 같은 민간공항은 국제민간항공기구 아이카오 규정을 준수하는 게 우선이라고 밝혔습니다. FAA 규정은 참고사항이고 FAA 규정을 따를 수는 있지만 아이카오 규정보다 조금 더 소극적인 그런 규정은 아이카오 규정을 따르는 게 우선이라고 생각을 합니다. 한편 국토부는 제주항공 참사기가 사고 당시 조류 충돌을 겪었다고 처음 공식 확인했습니다. 한쪽 엔진에서 발견한 깃털을 근거로 제시했고 양쪽 엔진 모두에서 조류 충돌이 발생했는지는 조사 결과를 봐야 한다고 설명했습니다. KBS 뉴스 이승철입니다. 남가주 지역 한인은행들이 한국 설날을 앞두고 일제히 무료 송금 서비스를 실시합니다. 뱅크 오브 오프는 달러를 보내는 개인 송금 고객에 한해 오는 23일부터 28일까지 설날맞이 무료 송금 서비스를 실시한다고 밝혔습니다. 송금액에 제한이 없고 가능한 국가와 지역은 한국과 중국, 홍콩, 베트남, 대만입니다. 한미은행은 오는 22일부터 28일까지 진행합니다.
한미은행 고객을 대상으로 한 무료 송금 서비스와 가능 국가와 지역은 한국과 중국, 홍콩, 베트남, 인도, 파키스탄입니다. PCB뱅크는 오는 22일부터 28일까지 고객에 한해 설날맞이 무료 송금 서비스를 실시합니다. 송금 가능한 국가는 한국과 중국이며 개인 송금만 해당됩니다. CBB뱅크 설맞이 무료 송금 서비스는 오는 22일부터 28일까지 개인과 비즈니스 고객을 대상으로 한국으로의 개인 송금에 한해 진행됩니다. US메트로뱅크의 설 무료 송금 서비스는 오는 23일부터 29일까지로 고객에 한해 한국과 중국, 홍콩, 베트남으로의 개인 송금이 가능합니다. 뉴욕시에서 또다시 지하철 내 강력 범죄가 발생했습니다. 자세한 소식을 KBTV 김현민 기자가 전합니다. 수사당국에 따르면 사건은 오늘 새벽 1시경 그랜드 센트럴역 지하철 456호선 업타운 방면으로 가는 플랫폼에서 발생했습니다. 30세와 50세 남성 사이에서 갈등이 극에 치다르며 결국 서로가 팔을 흉기로 찔렀습니다. 아직까지 두 남성 간의 싸움이 왜 벌어졌는지 원인은 파악되지 않았으며 두 남성이 서로 일면식이 있던 사이인지도 알려진 바 없습니다. 뉴욕시경은 이번 사건에서 흉기를 휘두르고 폭력을 행사한 두 남성을 모두 체포했으나 두 사람 모두 아직 아무 혐의로도 기소되지 않은 상태입니다. 체포된 50세 남성은 강도 및 강간 혐의로 수차례 체포된 전과가 있는 것으로 파악되며 30세 남성은 전과가 없는 것으로 알려졌습니다. 한편 시민들은 매일같이 강력 범죄가 발생하는 지하철에 대한 비판의 목소리가 높은 상황입니다. 뉴욕시 교통혼잡세 시행으로 인해 더 많은 시민들이 지하철 열차를 이용하면서 폭력 사건이 급증할 것이라는 우려의 목소리도 나오고 있습니다. KBTV 뉴스 김련민입니다. KBS 아메리카 뉴스 마칩니다. 시청해 주셔서 고맙습니다.